วัสดีค่ะอาทิเนียอยู่ชิคาโกนะคะชิคาโกเนี่ยก็เป็นเมืองแห่งลมนะคะแย่อันดับ3ของสหรัฐอเมริกาอากาศก็โอ้โหไม่หนาวค่ะ7องศาส่วนร้านที่เราจะไปชิมอาหารนะคะร้านนี้เนี่ยพิเศษมากนะคะเพราะว่าเขาจะเป็นแบบรอยอินก็คือว่าขับรถเข้าไปสั่งอาหารนะคะอันนี้ก็จะเป็นบรรยากาศของร้านนะคะก็จะมีฮอทดอกนะคะ2ชิ้นนะคะใหญ่ๆนะคะอยู่บนหลังคาร้านนะคะร้านนี้ก็เป็นธุรกิจครอบครัวนะคะเปิดตั้งแต่ปีค.ศ.1947นะคะความพิเศษแล้วก็ความน่ารักอยู่ตรงไหนตามไปดูกันเลยค่ะสั่งอาหารที่นี่ได้นะคะสั่งแล้วก็เดี๋ยวพนักงานก็จะมาเสิร์ฟค่ะแล้วก็นั่งกินในรถได้นะคะเนี่ยดูรอบๆเขาก็จะทำที่จอดอย่างเดียวนะคะแต่ว่าในร้านเนี่ยเหมือนไม่ค่อยมีใครนั่งนะคะในร้านก็มีอยู่นี่ก็จะเป็นร้านอาหารแนวใหม่นะคะขายพวกฮอทดอกของชิคาโกbread is good yeah and what did you say my choices were sesame seed bun or dark rye sesame seed bun I think is good okayAnd let's see, a chocolate super malt. Okay. And two Diet Cokes. Yeah. Two large? Medium. Okay, anything else? Small. That's it. And that's for here? Yep. Cash or credit? Credit card would be great. Okay, thank you. Super, thank you. This is order food. Order in the car. Then the staff will come. Hi there, how are you? Hi, good, how are you? Good.Let me give you the tall stuff. First, we've got two medium diets. Yep. Yep. There we go. And the chocolate malt. Oh, yeah. And then if you could roll up your window a little bit, it would come through your front. Okay. Perfect. Oh. We need to get it to stop. That's good. It doesn't want to do more, either. More is better. It's a rental car, you know. Yeah, no problem. There you go. Here we go. Okay. Alrighty. And I'm going to stay away from that little button there. Yes, yeah. Exactly.It's okay. Gonna be $30.55, please. Okay, nope. Here you go. Thank you. Mm-hmm. When you're all set, usually I tell people to flip up the silver switch. The endless winter has been a little hard on this one, though, so press the button to let me know you need a train pickup, okay? Okay. And if you could total and sign this one for me. Yep. May I go to the window of the car? Thanks very much. Okay. Enjoy. Thank you. All right. Are there a couple extra straws over here? Yep, they're right here. Oh, okay. Just kind of blend it. Sorry. Yep, you're welcome. Wow, it's cool. It is indeed. This. ตั้งไว้แบบนี้ให้เรากินกันอย่างนี้เลยค่ะ Oh. It's something you've never had before. Here, I think this is super dog. This is super shrimp. Super shrimp.With cocktail sauce. Yeah, คนกินคนกิน Pickle, lime, yummy. กินกันในนี้ Let me see. Shrimp, right? Mm-hmm. This is all shrimp or fish? Shrimp. อันนี้ก็กุ้งทอดนะฮะโอ้โหใหญ่มากอ่ะชิ้นหนึ่ง Pickle.Lime. No, that's a tomato or something. Probably really good pickled tomato. ก็จะมืดหน่อยเนาะกินกันอย่างนี้แหละนะกุ้งก็นุ่มมากเลยนะคะข้างในฝรั่งเขาไม่ค่อยชอบกินอะไรแห้งๆนะคะ I want to see the hot dog. It's buried under the pickle.Then you have the tomato. Pickled tomato. So under here, the pickle comes with the hot dog. Mm-hmm. This is Chicago. And this is a fresh pickle. Really yummy. You have one.ใ
เซ็ตของเราอย่าเริ่มเทิมเนี่ยกินกันอย่างนี้ค่ะกรอบมากมีพริกดองมาให้ด้วยบอกให้ชิมดูก่อนSpicy. Not too spicy. Oh, it wow. Not too spicy though, right? Just a little spicy. Ah, เผ็ดดิทำไมจะไม่เผ็ดอ่ะ เผ็ด โอ้ แล้วก็จะมีขนมปังด้วยนะคะก็ที่นี่เขาก็กินแบบ ใช้มือกินนะคะขนมปังทอดหรือเปล่านะใช่ค่ะขนมปังทอดนะคะจะบางๆแล้วตามด้วยเฟรนช์ฟรายเฟรนช์ฟรายทอดคือเฟรนช์ฟรายที่ yummy like them ได้มั้ยคะโอเค no bad now this is the Chicago dog which one and in Chicago it's usually this kind of funky green colorIs it a green onion or? No, it's artificial green. It's pickle relish. Huh. เป็นพวกแตงไม่ใช่เขาเรียกว่าอะไรนะ Reddish คือหัวไชเท้าดองอ่ะแล้วเขาใส่สีให้มันเป็นสีเขียว Remember we go to? Where's the hot dog? Right there. Oh, yeah. Remember we went to Rutt's Hut in New Jersey?This is the Chicago kind of hot dog. Yeah. รสชาติมันก็จะออกเปรี้ยวเราไม่ค่อยชอบเท่าไหร่ This is very good to me. I like it. Really? Is it sour? I like it because it's very Chicago.ฝรั่งมันก็กินอะไรแปลกๆเราเนาะเขาดอกมันกินแบบเปรี้ยวแล้วก็อีกชิ้นหนึ่งคือมันก็จะออกเปรี้ยวมะเขือเทศอ่ะนึกไม่ออกก็ทิชชู่นะฮะก็รีเสิร์ฟไปตรงนั้นส่วนอันนี้ก็เป็นช็อกโกแลตกับนมนะคะปั่นนะฮะซื้อมากินเป็นพวกของหวานนะคะหลังจากอันเนี้ยน้ำมีแล้วนะคะบอกว่าสั่งซื้อมากินเป็นของหวานแล้วก็งงกินกันอย่างนี้โอเคเขาบอกว่าเรียกว่าโมกมีที่นี่ที่เดียว Only Chicago have this drink hard to find it โอเคหายากเท่านั้นเองนะไม่ใช่ว่าที่นี่มีที่เดียวนะอันนี้พอใกล้จะกินเสร็จนะก็วางไว้บนถาดนะคะเดี๋ยวเราก็ต้องไปกดกลิ่นแล้วก็ให้พนักงานเขามาเก็บถาดอันนี้ก็กินเสร็จก็วางไว้ตรงนี้นะคะหลังจากนั้นก็กดปุ่มอันนี้เรียกพนักงานมาเก็บเลยค่ะ Hi, did you need a tray pickup? Yep. Okay, be right there.Great, thank you. Everything good here? Excellent, thank Alrighty. you. Have Appreciate a great night. We'll you too. Guys. You bet. Ooh, nice experience. หลังจากนั้นเราก็ขับรถออกมานะคะแล้วเจอกันใหม่นะคะขอบคุณมากนะคะที่รับชมส่วนตอนท้ายวิดีโอเนี่ยก็จะมีรถของ Google Map นะคะมาฝากพอดีเจอจอดไว้ที่โรงแรมนะคะเราพักที่เดียวกันนะคะปกติเนี่ยเราก็จะคุ้นเคยมากนะคะกับ Google Map Street View นะคะก็เพราะว่าภาพบรรยากาศบนท้องถนนของแต่ละที่นะคะก็คือได้รถพวกนี้ละค่ะที่เขาคอยไปทำงานไปเก็บภาพมาให้เรานะคะสุดท้ายแล้วล่ะนะคะก็ฝากกดไลค์กดแชร์กด Subscribe ให้จินนี่ด้วยนะคะเดี๋ยวทริปหน้าเราจะพาไปเมืองอื่นนะคะไปดูซิว่าเราจะเจออะไรบ้างนะคะวันนี้ก็สวัสดีนะคะบ๊ายบาย